준비 시작. 자, 이렇게 시작하면 맨 처음에 프레드라인 먼저 해주세요. 자, 헤어라인 쪽으로 한 2분 정도 충분히 해주시면 돼요. 프레드라인. 근데 가끔 가다가 선생님 프레드라인 하면 시간이 더 촉박한 거 아닌가요? 라고 하시는 분들 계세요. 근데 프레드라인을 우리가 두피 쪽으로 가까이 해서 하면 훨씬 더 시간 단축이 많이 돼요. 오히려 시간 단축 많이 됩니다. 그래서 이렇게 2분에서 3분 정도는 우리가 사전 드라이, 프레드라이 먼저 해주고 들어가는 게 훨씬 더 좋아요. 자, 이렇게 프레드라이 일정량 해주고 다시 이렇게 우리가 S자 브러쉬, 여기서 꼬리빗으로 정리정돈 하면 안 돼요. 자, 이렇게 정리정돈 해주신 다음에 꼬리빗 가지고 와서 오디오 가르마 나눠줍니다. 자, 오디오 가르마 탑 포인트까지, 탑 부분까지 이렇게 오디오 가르마 나눠주시고, 자, 오디오 가르마. 자, 그 다음에 탑에서 이어 백 포인트 1cm 뒤에까지 이렇게 나눠주시면 됩니다. 그러니까 먼저 프레드라이 하고 난 다음에 지금 블로킹 나누고 있는 거예요. 이렇게 해서 자, 어느 정도 이렇게 헤어라인 앞쪽으로만 안 나오게 블로킹 나눠줍니다. 블로킹에 너무 큰 투자하지 마세요. 자, 그 다음에 반대쪽도 꼬리빗에 꼬리나 아니면은 이렇게 꼬리빗에 빗살로 나눠주시면 되겠습니다. 자, 그리고 머리카락 끝에가 잘 정돈이 안 되면 굳이 거기 정돈하려고 하지 마세요. 어차피 우리가 나중에 정리정돈을 할 거니까 거기는 과감하게 패스합니다. 자, 그 다음에 뒤쪽으로 와서 자, 오디오 가르마 그대로 나눠주세요. 자, 근데 네이프까지 확실하게 빗질이 돼 있어야 이게 잘 나눠집니다, 여러분들. 자, 한 번에 아니면 두 번에 나눠주시고 맨 처음에 한 2cm에서 3cm 정도, 내가 맨 처음에 드라이 들어갈 부분 2에서 3cm 정도 남기고 위쪽 부분만 이렇게 블로킹 진행합니다. 자, 여기도 살짝 이렇게, 그냥 여기는 이렇게 틀어줘야 되겠네. 자, 다리가 안 틀어진다면 그냥 이렇게 베베 꽈가지고 올려주시면 됩니다. 자, 2에서 3cm 올려가지고 블로킹. 자, 여기도 이렇게 안 묶어지면 이렇게 베베 꽈가지고 틀어 올리세요. 베베 꽈가지고 틀어 올리고 이렇게 묶어주시면 되겠습니다. 자, 그 다음에 이렇게 빗 갖고 와서 첫 번째 단 잉컬 들어가 볼게요. 자, 저 같은 경우는 잉컬 할 때 이렇게 노즐 부분 잡고 합니다. 자, 아래서부터 빗질, 그 다음에 이렇게 바람 반 틈은 머리카락에, 바람 반 틈은 아래쪽으로 빠지게 이렇게 해서 머리카락이 윤기가 날 때까지 쭉 진행해주세요. 자, 윤기가 어느 정도 났다 싶으면 잠깐 내려놓고 컬 만들어 주겠습니다. 자, 머리카락 완전히 이어 붙여준 다음에 자, 컬이 시작하는 부분에 하나, 둘, 셋, 넷, 다섯 연결되는 부분, 자, 다시 말아서 하나, 둘, 셋, 넷, 다섯. 자, 이렇게 해서 놔주고, 자, 옆에도 마찬가지. 자, 옆에 기존에 드라이 했던 거 한 0.5cm 가져오세요. 0.5cm 가져오고, 자, 이렇게 스무스하게, 자, 일자로 쭉 다리미질 하다가 크게 C컬. 자, 마찬가지 크게 C컬. 크게 C컬 두 번에서 세 번 정도 해준 다음에 잠깐 드라이기 내려놓고 끝머리 정리정돈해서 한 바퀴 말아준 다음에 컬이 시작하는 부분에 바람, 연결되는 부분에 바람 다시 말아주고 열 식히는 시간 하나, 둘, 셋, 넷, 다섯 시켜서 섹션은 일자로 떠도 상관없습니다. 섹션은 일자로 떠도 상관없어요. 자, 그 다음에 위로 3cm, 자, 위로 3cm 이렇게 올려가지고 다시 베베 꼬아서 위쪽으로 확실하게 올려주고, 그 다음에 여기도 위로 3cm 이렇게 해서 2에서 3cm면 돼요. 자, 여기도 이렇게 다리 틀어서 위쪽으로 올려준 다음에 이렇게 핀셋 처리해 주시면 됩니다. 자, 여기서부터는 두상이 넓어지기 때문에 3개로 나눠서 진행할게요.
자, 가운데 먼저. 자, 머리 물기 말려주는 거. 머리 물기 말려주고. 이거 너무 빨리 끝날 수도 있겠는데. 자, 그 다음에 크게 C컬. 자, 크게 C컬 이렇게 잡아주고 잠깐 드라이기 내려놓은 다음에 머리 끝에 끝컬 맞추고 난 다음에 한 바퀴 완전히 넣어주시고 컬이 시작하는 부분 하나 둘 셋 넷 다섯 연결되는 부분 하나 둘 셋 넷 다섯 다시 말아서 열시키는 시간 하나 둘 셋 넷 다섯 해준 다음에 이렇게 놓아줍니다. 자, 옆에도 그대로 진행할게요. 자, 머리 물기 말려주기. 물기 말려줄 때는 일자 반듯하게. 자, 다 말랐으면 C컬. 다 말랐으면 크게 C컬. 자, 잠깐 이렇게 내려놓고 머리 끝컬 완전히 만들어준 다음에 자, 이렇게 컬이 시작하는 부분, 컬이 연결되는 부분 다시 말아서 하나, 둘, 셋, 넷, 다섯. 자, 이렇게 해서 내려줍니다. 컬, 우리가 열을 이렇게 주는 시간보다 열을 주는 시간도 충분해야 돼요. 열을 주는 시간도 충분한데 우리가 열을 식히는 시간도 엄청 중요하다. 자, 그리고 기존에 이렇게 드라이 했던 모발을 조금 가져오는 게 좋습니다. 자, 머리카락 물기 말려주기. 자, 다림질 하는 건 3번에서 5번 사이로. 자, 어느 정도 물기가 다 말랐다 하면 여기서 이제 크게 C컬 잡아주기. 바람에 가는 방향이 바뀌어요. 자, 이렇게 잠깐 내려주고 머리카락 끝에를 빗에 이렇게 엉겨붙게 한 다음에 한 바퀴 와인딩 해주고 컬이 시작하는 부분. 자, 컬이 연결되는 부분. 자, 이렇게 해서 하나, 둘, 셋, 넷, 다섯 이렇게 주시면 됩니다. 자, 이렇게 한 다음에 여기를 빗질하지 마세요. 그냥 가만히 놔두세요. 아직 여기서 잔열이 남아있기 때문에 이 열이 완벽하게 식는 걸 기다려 주시는 게 좋습니다. 자, 이제 세 번째 슬라이스 나누는데 우리가 3cm씩 올라오면 세 번째 슬라이스가 거의 백포인트에 딱 걸쳐져요. 우리 뒤통수 가장 튀어나온 부분에 걸쳐지거든요. 그러면은 내가 지금 슬라이스를 아주 잘 나누고 있구나 이렇게 생각을 하시면 됩니다. 자, 그래서 저 같은 경우는 이렇게 세 번째 슬라이스까지 소자 롤빗으로 그냥 그대로 사용합니다. 소자 롤빗 그대로 사용해요. 자, 그래서 여기도 가운데 먼저 한번 잡아주고, 이게 가운데를 먼저 잡아주는 이유가 넓어서 그런 것도 있지만, 두상이 넓어서 머리카락이 마르니까 그런 것도 있지만, 가운데 가르마를 없애주기 위해서도 그래요. 자, 세 번째 슬라이스 첫 번째 와인딩 진행하고 있습니다. 자, 그 다음에 크게 C컬 그려주기. 자, 크게 C컬 그려주기. 에스터님 반갑습니다. 어서오세요. 자, 그 다음에 잠깐 내려놓고 우리가 머리 끝컬 이렇게 엉겨붙게 한 다음에 한 바퀴 와인딩. 자, 컬이 시작하는 곳, 컬이 연결되는 곳. 자, 이렇게 해서 열 확실하게 주신 다음에 하나, 둘, 셋, 넷, 다섯. 그 다음에 이렇게 풀어주는 겁니다. 그 다음에 옆으로 와서 여러분들은 몸이 이동해야 되겠죠. 저는 카메라 앵글 때문에 지금 가발을 계속해서 움직여주고 있는데 여러분들은 가발 움직이면 안 됩니다. 시험장에서는 여러분들 몸이 움직여야 돼요. 자, 그리고 드라이 진행하는데 가끔 이렇게 빗질이 잘 안 될 때가 있어. 그럴 때는 물기가 너무 많아서 빗질이 안 되는 거니까 일단 물을 말려주세요. 물을 어느 정도 말려주고 나면 우리가 빗질이 수월하게 잘 되니까, 빗질이 잘 안 될 때는 일단 내가 수분을 약간 좀 날리고 해야 되겠다라는 생각으로 진행하시면 됩니다. 하나, 둘, 셋, 넷. 연결 부분 하나, 둘, 셋. 자, 그 다음에 다시 한 바퀴 말아서 열 식히는 시간 하나, 둘, 셋, 넷, 다섯. 자, 이렇게 내려주고 아주 컬 잘 나오고 있어. 너무 마음에 들어요.
자, 그리고 여기도 빗질 살짝 해주고 안쪽에서부터 자, 수분 날려주기. 자, 일명 다림질 수분 날려주기. 자, 일명 다림질 수분 날려주기. 자, 그 다음에 크게 C컬 잡아주기. 자, 크게 C컬 2번 잡아주고. 자, 그 다음에 끝컬 드라이기 잠깐 내려놓고 이렇게 한 바퀴 와인딩 해준 다음에 컬이 시작하는 부분, 컬이 연결되는 부분. 자, 이렇게 해서 완전히 자, 열 식을 때까지 하나, 둘, 셋, 넷, 다섯 해서 이렇게 내려주면 됩니다. 자, 지금까지 아주 잘 나오고 있어요. 여러분들 이대로 여러분들 절대 이거 빗질 하지 마세요. 지금 잘 나오고 있어요. 자, 이제 백포인트 위쪽으로 올라가면 기존에 사용하던 소자를 버려버리고 자, 3cm 그대로 나눠주는데 3cm 그대로 나눌게요. 자, 3cm 그대로 나누는데 이제 소자를 말고 큰 롤로 할게요. 이제 롤 바꿔줍니다. 네 번째 슬라이스부터는 이제 롤 바꿔준다 생각하시면 돼요. 자, 3cm 그대로 올라갈게요. 자, 여기서부터는 큰 롤로 바꿔주겠습니다. 우리가 블로킹 할 때 경계면이 확실하게 보이는 게 포인트라 그랬어요. 자, 여기도 마찬가지로 가운데서부터 자, 먼저 물기 먼저 말려주고 자, 물기 말릴 때는 드라이 롤이랑 드라이 바람 구멍이랑 안 맞닿아도 돼요. 안 맞닿아도 되니까 살살 풀어주면서 물기 말려주세요. 자, 물기 어느 정도 말렸으면 자, 붙여서 C컬 자, C컬 잡아주기. C컬은 2번에서 3번 충분히 잡아주세요. 자, 잡아주신 다음에 텐션 없이 한 바퀴 하나, 둘, 셋, 넷, 다섯 하나, 둘, 셋. 자, 여러분들 이거 잘 보셔야 돼요. 제가 지금 예란님 어서오세요. 제가 지금 텐션 없이 한 바퀴 와인딩을 그냥 말아버리는데 작은 롤로는 이게 안 돼요. 근데 큰 롤에서는 이게 가능하거든요. 이거 여러분들 주의 깊게 보시는 게 좋습니다. 텐션 없이 와인딩 하는 거예요. 자, 빗질 살짝 해서 드라이기 펴고 자, 수분 날려주기. 수분 날려주기. 자, 수분 날려주면서 C컬 잡아주기. 자, 여기서 C컬 잡으면서 머리카락 끝에 이렇게 넣었으면 텐션 없이 여기서 힘주지 말고 당기는 힘 없이 이렇게 말아버리면 돼요. 하나, 둘, 셋. 둘, 둘, 셋. 자, 우리가 텐션 없이 큰 롤 같은 경우에는 텐션 없이 와인딩을 해버리면 그냥 말려요. 그렇기 때문에 여러분들 이거 연습 많이 해보시면 정말 좋습니다. 자, 그 다음에 이쪽도 자, 왼쪽 지금 네 번째 슬라이스 세 번째 거 진행하고 있습니다. 조금 스피드하게 진행 한번 해볼게요. 또 제가 나불나불 해가지고 시간이 또 촉박해질 것 같으니까 조금 시간 여유 있게 한번 해보겠습니다. 자, 시키는 시간 확실하게 주시고 다시 또 한 단 더 내려주겠습니다. 자, 지금 5번째 슬라이스인데 여기가 총 뒤통수는 6개 슬라이스로 마무리 될 것 같아요. 뒤통수는 총 6개 슬라이스로 마무리 될 것 같습니다. 자, 지금은 5번째 슬라이스 블로킹 나누는 중입니다. 자, 5번째 슬라이스 블로킹 이렇게 나누고 자, 그 다음에 우리가 이렇게 마지막 단 한 단 남았을 때는 우리가 핀셋을 2개 쓰기 좀 그러면 하나로 그냥 찝어버리셔도 상관없어요. 자, 이렇게 하나로 찝어주시고 자, 여기까지는 가운데 3개로 나눠서 진행할게요. 자, 물기 말려주고 자, 물기 먼저 말려줄게요. 자, 물기 말려주고 쭉 물기 말려주기. 자, 물기야 날아가라. 자, 물기가 어느 정도 자, 수분이 한 30% 남았다 하면은 크게 C컬. 자, 수분이 30% 남았다 하면은 크게 C컬. 여기서 위쪽으로 너무 이렇게 뽑아버리면 여러분들 머리 뽑히니까 위쪽으로 너무 당기는 건 하지 마세요. 이 부분에서.
자, 이렇게 하고 내려놓고, 자, 옆으로 와서 다시 한번. 자, 기존에 우리가 이렇게 드라이 잉크를 잡아놨던 거 살짝 갖고 오는 겁니다. 자, 여기서 물기 말려주기 3번 정도. 수분 날려주는 거는 우리가 반듯하게 와도 돼요. 자, 반듯하게 오다가, 자, 이렇게 물기 어느 정도 날라갔다. 수분 날라갔으면 크게 C컬. 자, 그 다음에 크게 C컬 잡으면서 끝머리 확인됐으면 텐션 주지 말고 와인딩. 자, 이렇게 그대로 내려줍니다. 자, 우리가 5번째 슬라이스, 3번째 와인딩 진행할게요. 자, 여기도 이렇게 빗질해서 수분 날려주기 먼저. 자, 반듯하게 빗으면서 수분 날려주기. 자, 수분 날려주고. 자, 그 다음에 크게 C컬. 자, 크게 C컬 잡으면서 그대로 텐션 없이 한 바퀴 와인딩. 하나, 둘, 셋, 넷, 다섯. 하나, 둘, 셋. 다시 한 바퀴 말아서 열 식히는 시간 5초. 자, 이렇게 해서 이렇게 내려줍니다. 그 다음에 마지막 6번째 슬라이스는 우리가 3cm씩 과감하게 떠냈다면 마지막 슬라이스는 우리가 한 번에 와인딩이 가능할 거예요. 자, 빗질 해가지고 살짝 풀어주고, 자, 여기도 물기를 살살 말려주겠습니다. 자, 물기 말려줄 때 이렇게 빗을 이런 식으로 풀어주면, 이렇게 돌려주면서 풀어주면서 우리가 말리세요. 빗질할 때 그냥 잡아당기지 말고 살짝 풀어주면서, 이렇게 풀어주면서 빗질하시면 머리 뽑힐 일 없이, 적장에 머리를 뽑을 일 없이 우리가 풀면서 이렇게 물기 말릴 수 있거든요. 자, 이렇게 해주시고 마지막 머리카락 끝에까지 다 정돈해 줍니다. 자, 그리고 여기서 이렇게 살짝 두피 볼륨 살짝만 들어갈게요. 자, 살짝 들어가고 90도 그 각도 그대로 C자. 자, 밑에까지 C자 충분히 들어온 다음에, 자, 텐션 없이 한 바퀴. 자, 중간. 자, 한 바퀴 다시 말아서 하나, 둘, 셋, 넷, 다섯. 자, 여기까지 했고, 자, 사이드 넘어가겠습니다. 자, 사이드는 그냥 이렇게 큰 빗으로 바로 진행해도 상관없어요. 3cm 확실하게 내려주고, 사이드는 우리가 슬라이스가 4개 정도 나눠진다 생각하시면 됩니다. 마찬가지로 헤어라인으로 안 내려오게만 해주세요. 자, 안쪽에서부터 물기 말려주기. 자, 물기 말려주기. 자, 지금 12분 경과에서 사이드로 넘어왔습니다. 12분 경과에서. 자, 크게 C컬. 자, 크게 C컬. 자, 크게 C컬 이렇게 한번 그려주고, C컬 그린 상태에서 우리가 텐션 없이 한 바퀴. 자, 만약에 이렇게 머리가 풀려버리면 그냥 이렇게 감아주셔야 돼요. 손으로 감아주셔야 됩니다. 자, 하나, 둘, 셋, 넷. 하나, 둘, 셋. 자, 이렇게 해서 하나, 둘, 셋, 넷, 다섯. 열 식히는 시간 확실하게 주고 빼주고. 자, 그 다음에 충분히 이렇게 남은 부분 3등분으로 나눠서, 자, 머리 헤어라인으로 나오지 않게, 그 다음에 빗질 살짝 해주고. 자, 빗질이 잘 안되는 건 뭐 때문이라고? 그렇죠, 수분 때문이에요. 수분 때문. 여러분들, 빗질이 잘 안되는 건 수분 때문이기 때문에 우리가 수분을 날려주면 빗질이 스무스하게 잘 됩니다. 여러분들, 자, 어느정도 수분이 날라갔으면 이렇게 C컬. 자, 수분이 살짝 날아갔으면 크게 C컬. 자, 크게 C컬 잡아주면서 이렇게 텐션 없이 한 바퀴. 하나, 둘, 셋, 넷, 다섯. 하나, 둘, 셋. 여러분들이 이 큰 빗을 사용하면, 이 큰 롤빗을 사용할 때 머리카락 끝에서 손을 사용하지 않고 한 바퀴 와인딩이 그냥 진행될 수 있다라고 하면 시간 단축을 어마무시하게 할 수 있을 거예요. 자, 그리고 또 남은 부분 이렇게 2등분으로 나눠서,
자, 여기도 이렇게 위쪽 경계면이 확실하게 헤어라인으로 우리가 이 블로킹이 내려오지 않게 살짝 뒤쪽으로 치우쳐 주시면 되겠습니다. 뭐가 또 떨어졌는데 뭐가 떨어졌지? 요새 뭐 맨날 이렇게 재료들이 다 빠가 난다니까. 자, 그 다음에 이렇게 자, 뿌리에서부터 수분 날려주기. 자, 수분 날려주기. 자, 여기도 위쪽으로 날려주는데 마찬가지로 우리가 그냥 힘줘가지고 당겨버리면 이 머리가 뽑혀요. 그렇기 때문에 이렇게 빗을 살짝 돌려주면서 빗을 이렇게 돌려주면서 빼주는 거예요, 여러분들. 자, 그리고 수분이 어느 정도 다 날아갔으면 이렇게 이제 스무스하게 빗질이 됩니다, 여러분들. 자, 머리 완전 다 가지고 와서 크게 시컬. 자, 크게 시컬 잡아주고 머리카락 끝에, 자, 머리카락 끝에 확실하게 맞춰서 자, 이렇게 텐션 없이 한 바퀴. 그 다음에 컬이 시작하는 곳이랑 연결되는 곳에 이렇게 바람 주신 다음에 빼주시면 되겠습니다. 자, 그 다음에 마지막 단 조금 서둘러야 되겠네요. 자, 마지막 단도 마찬가지. 자, 수분 말려주기. 자, 사이드 수분 말려주기. 자, 수분아 날아가라. 자, 수분 한번 날려주시고, 자, 수분 한번 쫙 날려주시고, 그 다음에 자, 90도 빗질 해가지고 뿌리 한번 잡아주겠습니다. 하나, 둘, 셋, 넷, 다섯. 자, 뿌리 한번 살짝 잡고, 그 다음에 크게 시컬. 자, 크게 시컬 잡아주시고, 끝머리가 안 맞기 때문에 그냥 강제로 넣어버릴게요. 자, 하나, 둘, 셋, 넷, 다섯. 하나, 둘, 셋. 하나, 둘, 셋, 넷, 다섯. 자, 식히는 시간 충분히 준 다음에 자, 이렇게 내려놔 줍니다. 반대쪽 갈게요. 여기서 이제 4분 안에 끊어내야 됩니다. 자, 사이드를 여러분들 4분 안에 끊어내야 돼요. 자, 충분히 2, 3cm 내려주시고 헤어라인으로 떨어지지 않게 블로킹. 헤어라인 떨어지지 않게 블로킹 잡아주시고, 자, 그 다음에 여기도 충분히 자, 물기야 날아가라. 수분 날려주기. 자, 수분 날려주고, 자, 그 다음에 수분이 어느 정도 날아갔으면 C컬 잡아주기. 크게 C컬 잡아주기. 또 C컬 잡아주고 잡아주면서 후루룩. 자, 안되면 어떻게? 다시 끝컬 잡아가지고 이렇게 한 바퀴 넣어줍니다. 자, 하나, 둘, 셋. 둘, 둘, 셋. 열 시키는 시간 하나, 둘, 셋, 넷, 다섯 하고 놔줘요. 드라이는 우리가 시간이 약간 좀 촉박하게 느껴진다고 해서 서둘러 버리면 그때부터 망하는 거예요. 마지막까지 나는 조선의 선비다 하면서 끝까지 여유를 잃지 마세요. 그러면서 시간이 오버되는 경우도 있는데 끝까지 그냥 조금 느긋하게 나는 절대 지각해도 뛰지 않겠다. 옛날 조선 선비들 마인드죠. 나는 지각해도 뛰지 않겠다는 마인드로 약간 좀 서두르는 느낌 없이 그래도 내 페이스 그대로 유지하면서 가져가야 이렇게 우리가 드라이를 예쁘게 뺄 수가 있습니다. 자, 하나, 둘, 하나, 둘, 셋. 하나, 둘, 셋. 자, 이렇게 빼주시고 열 식히는 시간 3초 충분히 두겠습니다. 자, 이렇게 내려주고 그 다음 거. 자, 남은 부분 2등분으로 나눠가지고 자, 윗부분 블로킹 확실하게, 블로킹은 확실하게 경계면이 잘 보이게 나눠주시면 되고, 자, 이렇게 머리카락 가지고 와서, 자, 머리카락 가지고 와서 빗질 살짝, 여기서 빗질에 너무 투자하지 마세요. 자, 머리에 수분이 날아가면 빗질은 알아서 잘 됩니다. 자,
머리카락에 수분이 날아가면 머리카락 빗질은 자연스럽게 잘 돼요. 자, 그렇기 때문에 우리가 물기가 있는 상태에서, 수분이 있는 상태에서 정확하게 빗질하려고 하지 말고 머리카락을 다 풀어내려고 하지 마세요. 거기서 시간이 많이 끌리는 거예요, 여러분들. 자, 머리카락 끝까지 했으면 한 바퀴 말아서 열. 자, 그 다음에 열 식히는 시간 이렇게 주시고, 자, 이렇게 놔주시는 겁니다. 우리가 열을 많이 준다고 해가지고 우리가 막 이게 이쁘게 나오는 게 아니라 정확하게, 우리가 열 주는 것을 정확하게 줘야 돼요. 자, 여기도 먼저 이렇게 수분을 먼저 날려주세요. 우리가 수분을 날려주면 빗질은 자연스럽게 따라옵니다. 수분을 먼저 날려주는 게 중요해요. 봐봐, 방금 또 내가 약간 좀 한눈 팔면서 그냥 막 빗질 세게 해버리니까 가발 딸려오잖아. 자, 사이드 마지막 단 하고 있습니다, 이제. 자, 서두르지 말고 머리카락 끝까지 침착하게 물기 다 말려주세요. 자, 수분이 다 날아가면 빗질은 알아서 잘 됩니다. 자, 이렇게 빗질 어느 정도 잡아놨으면, 자, 90도 빗질해서, 자, 이렇게 밀어놓은 다음에 뿌리 볼륨 한번, 자, 뿌리 볼륨 한번 잡아주고 열 식힌 다음에 그대로 가지고 와서 끝털 잡아주기. 자, 이렇게 해서 끝털 잡아주고, 하나, 둘, 셋, 넷, 다섯. 하나, 둘, 셋. 자, 이렇게 해서 컬이 시작하는 부분이랑 연결되는 부분에 열 확실하게 주신 다음에 이렇게 빼가지고 제자리에 안착해 주시면 되겠습니다. 자, 그러면은 우리가 이제 총 27분에 걸쳐서 우리가 사이드로 넘어올 때는 12분, 그 다음에 우리가 옆에 사이드를 다 완료한 시간은 지금 3분이 남았는데, 여기서 여러분들 빗질할 때가 정말 중요해요. 자, 여기 사이드 헤어라인 머리 있죠? 이 헤어라인 머리는 이 사이드 이쪽으로 빗질을 해줘야 돼요. 자, 그러면은 우리가 뒤통수는 이렇게 원체적으로 가르마가 잘 가려져요. 가르마가 잘 가려집니다. 여기도 이렇게 반대로 빗어버리고 오른쪽 머리를 왼쪽으로 빗어버리면 원체적으로 가운데 가르마가 잘 가려져요. 근데 우리가 이제 문제가 되는 건 여기잖아. 이런 부분이거든요. 여기를 우리가 잘 가려주기 위해서 어떻게 해야 되냐면, 자, 여기가 사이드 머리잖아. 탑 부분 머리잖아. 탑 부분 머리를 백사이드 쪽으로 이렇게 빗어줘. 탑 부분 머리를 백사이드로 빗어주고, 헤어라인 쪽 머리를 우리가 이렇게 탑 부분 머리가 떨어지는 이곳에다가 맞춰가지고 빗질을 해주는 겁니다. 자, 안쪽 빗질해서 정돈해 주시고 뒤쪽으로 빗질해 주신 다음에 이 머리들이 합쳐지게, 이렇게 서로 합쳐지게 융화될 수 있도록 이런 식으로 우리가 정돈만 해주시면 돼요, 여기는. 자, 그리고 뒷머리 여러분들 볼 때, 자, 백포인트를 확실하게 이렇게 나눠요. 자, 백포인트 확실하게 나눠서 밑에 머리는 밑에 머리끼리 정돈을 시킵니다. 자, 안쪽 머리 빗질 해주고 밑에 한번 이렇게 살려주세요. 자, 그 다음에 백포인트 위에 머리 해가지고 아래 머리끼리 정돈시키고 위에 뚜껑이 되는 머리를 다시 한번 빗질을 해주는 거예요. 그래서 이 밑에 오징어 뒷다리랑 위에 머리랑 약간 좀 이렇게 구별이 되면 훨씬 더 예쁘게 나오더라고. 자, 그 다음에 우리가 여기도 마찬가지. 자, 탑 부분 머리를 뒤통수로 가져가고, 자, 헤어라인 쪽 머리를, 아이고, 익룡님. 안녕하세요. 반갑습니다. 어서오세요. 자, 헤어라인 쪽 머리를 이렇게 뒷부분, 사이드, 이 부분으로 가져가서 빗질을 같이 해주세요. 마찬가지, 안쪽에서부터 빗질이 확실하게 돼야 우리가 깔끔하게 리세팅이 됩니다. 자, 이렇게 이제 해주면 우리가, 자, 가지런하게, 자, 손으로 이렇게 마무리 해주고, 자, 앞에서 봤을 때도 가지런하게. 이게 헤어라인으로 머리가 내려오면 안 되거든요. 헤어라인 앞쪽으로 머리가 내려오면 안 되기 때문에 리세팅도 우리가 이렇게 정성스럽게 이런 식으로 반듯하게 빗질해서 해주시면 되겠습니다. 자, 그래서 내가 어느 정도 이렇게 리세팅까지 다 했다. 자, 이런 식으로 내가 리세팅까지 다 했다. 그러면은 시간이 다 완료되기 전에 이렇게 물 살짝 뿌려버려도 돼요. 물 살짝 뿌려버려도 되는데,
그건 제가 감점인지 아닌지 잘 모르겠으니까 그 정도 하지 마시고 다 끝났으면 이렇게 공수 자세로 계시면 되겠습니다. 영상 유익하셨다면 좋아요 꾹 눌러주시면 정말 감사하겠습니다. 매주 수요일과 일요일 저녁 8시에 라이브 방송에 참여하셔서 혼자 공부하시면서 혼자 연습하면서 궁금한 것, 이해 안 되는 것, 참여한 사람들과의 시험, 꿀팁 공유 등 다양한 내용으로 소통하시면서 많은 도움 받아보셨으면 좋겠습니다.